สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้านและวิถีเลี้ยงควายนำโชคครับผม สวัสดีครับ ครับ ตอนนี้เป็นบรรยากาศสดๆ นะครับพี่น้องครับ เราเดินทางมานะครับ บรรยากาศร้อนๆ พี่น้องเอ้ย ตามแนวทางตำราข้ามโขงนะครับพี่น้องครับ วันที่ 9 เมษายน 2569 ครับ พ่อเดือนนะครับพี่น้อง คนฝันแม่นเนาะ หลังจากวันที่ 8 ก็ถือว่า โอ้ย พี่น้องเอ้ย ซื่นมื่นกันทั่วหน้านะครับพี่น้อง 77 ตรงๆ ครับพี่น้องครับ บ่ต้องกลับเลยครับพี่น้องครับ มื้อนี้เราจะมาตามต่อนะครับพี่น้องครับ ตำราข้ามโขงกับพ่อเดือนนะครับพี่น้องครับ ว่าเพิ่นสิได้มีแนวทางอย่างไร เอาไปพ้อกับพ่อเดือนเลยครับ สวัสดีครับพ่อเดือนครับ ครับ ก็ขอสวัสดีเอฟซีพี่น้องเนาะ ที่ติดตาม เอฟซีของทางช่องที่นี่วิถีชาวบ้าน วิถีเรียบง่ายแหละ ที่ติดตามมาโดยตลอด ให้กำลังใจ มื้อนี้ก็ได้มาตามแนวทางให้เนาะ ก็คือเป็นเพื่อนบ้านตำลาว ครับผม 2 ทุ่มมื้อนี้ 2 ทุ่มครึ่งนั่นแหละคือเก่า ครับ เป็นวันที่ 9 เมษายน 2569 ก็คือธูปมงคลเนาะ จุดธูปขอปู่ตาแฮกจอมปลวก บอกปู่ตาแฮก เออ ปู่ตาแฮกจอมปลวกที่เคยขอมาเมื่อวันจันทร์ เป็นการขอครั้งแรกแม่นบ่พ่อเดือน ตัวปู่จอมปลวกนี่ถือว่าเป็นครั้งแรกแหละ จอมปลวก ครั้งแรกก็ถือว่าเข้าเลย เออ ที่เข้าเลย 77 นี่ ที่มาผ่านมาเมื่อคืนนี่ ก็ถือว่าครั้งแรก นี่เป็นครั้งที่สอง เพราะว่าตอนเช้านี่พ่อเดือนก็ไปเอาตามมาแล้ว ไปตามมาไว้ให้เอฟซีพี่น้อง เพื่อจะได้ฝากเอฟซี เพื่อจะได้นำไปเสี่ยงโชคเบิ่ง เพื่อมันมีโชคมีลาภอีกนะ เพื่อปู่เพิ่นให้อีก หมานก็สามารถคอมเมนต์ได้เนาะ เออ ผู้ใดเป็นมีโชคมีลาภก็ยินดีนำเนาะ ดีใจนำ ครับผม สำหรับผู้ที่ได้ ผู้ที่บ่ทันได้ก็ให้กำลังใจกันไปเนาะ เฮาก็บ่ฮู้ว่ามันสิออกตัวใด ครับ ก็คือให้กำลังใจกันไปเรื่อยๆ ถือว่าเริ่มมาดีแล้วเนาะ แต่ก็คิดว่าผิดแน่ เข้าแน่ หลุดแน่ ก็อย่าว่ากันเนาะ ปกติถ้าว่า งวดที่ผ่านมาวันที่ 7 เนาะ วันที่ 7 พ่อเดือนได้ ได้ 62 มันออก 52 นั่น เนาะ แต้มหนึ่ง ครับ กลับมาวันที่ โอ้ วันที่ 8 เนาะ วันที่ 8 มันมา 77 นั่น ครับ ก็ถือว่าเข้า ตัวใดที่ว่า 11 เนี่ย 11 นั่น งวดก่อนๆ ไปอีก งวด 7 เนาะ เออ งวดก่อนๆ ไปอีก คือถือว่าได้ 77 กันเลยเนาะ เออ ได้ 77 771 ตัวนั้น เออ มันก็เลยออก 11 ซ้ำ ครับ พ่อเดือนมีความฝันนำในบ่มื้อนี้ ฝันเมื่อคืนนี่ ฝันว่าไปงาน โอ้ ไปอบรม ฝันว่าได้ไปอบรม อบรมว่าจักอบรมอยู่ไสล่ะ แต่ว่าอบรมแล้วบ่ทันแล้วดอก ผมผัดลักหนีมาก่อน ก็เหลืออีกเรื่องเดียวนั่นล่ะ สิจบแล้วล่ะ เขาสิอันนี้แล้ว สรุปแล้ว ก็เลยว่า โอ้ ไปบ้านก่อนนะว่า หนีเขามา หนีเขามาฮอดบ้านแล้วก็ สักพักหนึ่งกลับไปอีก กลับไปเขาก็ยังบ่ทันแล้วดอก ครับ กลับไปบ่ทันแล้ว บ่ดีเขาเอาของให้นะ พวกอบรมอยู่นำกันน่ะ ของชำร่วยเขา พวกของกินของอยากนี่ละ เพิ่น โอ้ ผู้นั้นก็ให้ ผู้นี้ก็ให้นะ เพิ่นเอาให้ ถือว่าเป็นของอิหยังล่ะ เขาคือเอิ้นว่า ที่มาเฮาไปอบรมเขาให้แหม อุปกรณ์ในการอบรม เออ อุปกรณ์การอบรม วัสดุอุปกรณ์ในการอบรม พวกของอยู่ของกิน พวกนี่แหละล่ะ เพิ่นเอาให้ ผู้นั้นก็ให้ ผู้นี้ก็ให้ ครับ โอ้ย ว่าอบรมบ่จบในหมู่คือจั่งได้อีกเนาะว่า ผู้นั้นก็ได้ให้ ผู้นี้ก็ได้ให้นะ ผมก็ว่าฝันดีอยู่เมื่อคืน คืนนี้นี่ ครับ ที่ผ่านมาเมื่อคืนนี่ ผมว่าตัวเลขนี่ก็คือสิเข้าอยู่นะ คิดว่านะ ครับ แต่ผมก็คิดมากอยู่ดอกเลข เพราะตอนนี้ฝันบ่ได้ตัวเลขแม่นบ่ เออ ฝันบ่ได้ตัวเลข แต่ว่าฝันได้ไปอบรม หลังจากอันนี้เมื่อคืนนี่แหละ เมื่อวานนั่นแหละ จุดธูปมาแล้วล่ะ ครับ ธูปมงคลไปขอปู่ตาแฮกจอมปลวกนั่นแหละ ก็เลยได้มา โอ้ ก็เลยมาฝันเมื่อคืน ผมก็ถือว่าฝันดีอยู่ แต่สิผิดหรือถูกเฮาก็อย่าไปอันนี้หลายเนาะ เฮาก็บ่ฮู้คือกันนั่นล่ะ แต่ว่า แต่ความในใจหรือว่าความมักของผมเองเนี่ย ผมก็ว่ามันฝันดีอยู่ ฝันดีอยู่ ฝันดี ครับ ก็รอลุ้นเบิ่งมื้อแลงอีก เบิ่งรอบหนึ่งอีก แต่ตัวเลขก็บ่หลายดอก ก็ถือว่า อ้าว เดี๋ยวให้ คันแต่เลขเบิ้ลนี่ คันมามื้อแลงนี่ก็จั่งใดก็มาแน่นอน 22 อ่ะ บอกพี่น้องอย่าลืมเบิ้ลนำเด้อครับ เออ คือก็กันไว้แน่เนาะ เบิ้ลนี่เนาะ ถ้ามาเบิ้ลอีกก็คือเบิ้ล 22 เท่านั้นล่ะ เอา เดี๋ยวให้พ่อเดือน เบิ่งสรุปตัวเลข สิเอาตัวเลขให้เบิ่งก่อนเนาะ ให้พี่น้องเบิ่งก่อน ครับ ตัวเลข ส่วนนี้เป็นแค่แนวทางเด้อพี่น้องเด้อ แค่แนวทางนี่เนาะ นี่ก็คือเลขธูปมงคลนั่นล่ะ ที่ไปจุดกับปู่ตาแฮกพญาจอมปลวกนั่นก็คือได้ 231 ครับ ผมก็เลยจับคู่ให้ก็คือ 23 นี่ล่ะ 32 นี่ล่ะ กับ 31 ตัวนี้กับตัวนี้ บ่ 27 37 บ่ 1 กับ 7 มันก็ตัวเดียวกันนั่นล่ะ แต่ว่าคันสิเขียนไปมันก็สิหลายนะ หลายเนาะ มันก็หลาย แต่ผมก็อยากเขียนให้อยู่ดอก แต่ว่าหากมันสิหลายโพด ก็เลยเขียนให้ส่ำนี้ให้ ถ้าบ่ เขียนในใบก็ถือว่าถ้าเข้าเพิ่นก็ว่าบ่เข้าเด้ แม่น แต่กันนี่ผมว่า ก็ผมสิเขียน 81 เนี่ย ผมว่า 3 นี่กับ 8 นี่มันตัวเดียวกันนะ โอ้ ก็เลยเขียน 81 ให้กันไว้นี่ 81 3 นี่ บางทีมันก็กลายเป็น 8 จังซี้นะ ครับ ก็เลยเขียน 81 ให้ กับ 82 ตัวนี้ 8 ตัวนี้ 2 กันไว้ซื่อๆดอก 82 ตัวนั้นก็คือตามนี้ล่ะ 32 23 ครับ แต่คันเบิ้ลก็คือ 22 แต่ก็บ่ได้เขียนให้เนาะ 22 ครับ ทุกอย่างเป็นแค่แนวทางเด้อพี่น้องเด้อ แค่แนวทาง พี่น้อง พี่น้อง เอฟซี เบิ่งแล้วก็มีสติ นะครับพี่น้องครับ วิจารณญาณในการรับชมนะครับพี่น้องครับ เฮาก็บ่ได้เน้นแนะนำชี้แนะในทางที่บ่ดีเนาะ ครับ พี่น้องมักพี่น้องก็ตาม พี่น้องบ่มักพี่น้องก็ผ่านเบิ่งเพื่อความเพลิดเพลิน สนุกสนานนะครับพี่น้องครับ แม่นครับ บ่ว่าแต่พ่อเดือนเฮา ผมเองก็บ่ฮู้ว่าสิออกตัวใดเด้ บ่ฮู้แล้ว บ่มีไผฮู้เลยนะครับ บ่มีไผฮู้ดอก ก็คือเสี่ยงโชคไปนำกันเนาะ ว่า ครับ เผื่อว่ามีโชคมีลาภ ครับ คือคนที่ถืกนี่ก็ต้องมีดวงมีวาสนาเนาะ โอ้ คนต้องมีบุญ ทำบอกทำบุญ บ่แม่นว่า โชคมีดวงอย่างคักพุ้นล่ะ เพื่อ ได้ไปตัวเดียวกันก็บางคนก็ยังบ่ถืกเนาะ แม่น มันก็ คนเฮามันบ่ได้พร้อมกันดอก ครับผม ดวงหรือว่าโชคลาภมันบ่ได้มาพร้อมกันดอก มาคนละเทื่อ ครับผม คนละรอบ คนละเดือน คนละปี พี่น้อง เอาก็ กองสลากลาวก็อย่าลืมเด้อ มื้อแลง มื้อแลงเนาะ จับใส่อีกนี่เด้อ จับใส่ให้อีกนี่เด้อ จับใส่อีกนี่ จักสองสามรอบก็ยังดีเนาะ ครับ สองสามรอบ เออ นี่ก็ได้มารอบหนึ่งสองรอบก็เอาละ ครับ ได้รอบสองรอบแล้วก็ถือว่าให้ติดต่อกันจักเจ็ดแปดเก้ารอบ 10 รอบพุ้นละ เออ ไปเรื่อยๆแหละเนาะ จนเอฟซีพี่น้องเพิ่นได้มีใช้มีสอย มีอยู่มีกินพุ้นละ สินค้าอิหยังก็มี เพื่อจะได้ทำบุญทำกุศล เพื่อได้มีค่าเติมน้ำมัน น้ำมันครับบ้าน แม่น ครับ ช่วงนี้น้ำมันก็แพงเนาะ ครับ เศรษฐกิจบ่ดี ครับผม ก็เอา ให้พ่อเดือนเว้าความฝันอีกรอบหนึ่ง ความฝันคือว่าล่ะ เพราะว่าไปอบรม จักอบรมอยู่ไสดอก ว่าอยู่ในเมืองก็บ่แม่น เป็นคล้ายๆว่าในป่าหรือในหยังอะล่ะ มีคน โอ้ ไปหลาย ไปแล้วอบรมแล้ว มันก็เว้าเรื่องนั้นเรื่องนี้ล่ะ แต่ว่ามันก็บ่ทันจบดอก ผมบัดกลับบ้านก่อน ว่าลักมาบ้านก่อนคนเดียว ครับ มาสักพักหนึ่ง โอ้ กลับไปใหม่ก็น่าว่ากลับไป เขาก็ยังบ่ทันแล้วอยู่ พอดีก็สิแล้วแล้วล่ะ พอดีเขาก็แจกของให้ เขาเอาของให้นะ พวกอบรมนำกันนั่น หมู่นำกันนั่น ครับ ผู้นั้นก็ให้ ผู้นี้ก็ให้ ก็มีแต่ของใหญ่ๆเนาะ มีแต่ของหลายๆนะ แบบว่า นี่ล่ะเพิ่นว่าอบรม เพิ่นแจกของเพิ่นนะ ก็เลยผู้นั้นก็แจกให้ ผู้นี้ก็แจกให้ ก็เลยว่า โอ้ แสดงว่าเอฟซีสิมีโชคมีลาภนำตินี่ หรือว่าเอฟซีพี่น้องสิได้โชคได้ลาภนำบ่วะ แม่น ก็รอลุ้นเบิ่งมื้อแลงนี่ว่าเผื่อ ครับผม เป็นไปได้เนาะ ผมเองก็อยากให้เอฟซีได้แล้วล่ะ สำหรับ อยากให้เข้าทุกรอบทุกรอบเนาะ พ่อเดือนเนาะ ผู้เพิ่นติดตามให้กำลังใจเฮาก็อยากให้เพิ่นมีโชค ครับ มีลาภ พอมีอยู่มีกินนำกันไป ครับ เฮาก็แบ่งปันกันไปเนาะ ครับผม จะได้ก็ เอาสรุปให้พ่อเดือนสรุปแล้วให้พรเอฟซีนี่เลย นี่คือสรุปตัวเลขเด้อ เอฟซีพี่น้องเบิ่งก็พิจารณาเบิ่ง ตัดเอา จับคู่เอาเอง บางเทื่อบางทีก็จับคู่ให้บ่ถืก ครับ นี่แหละคือเลขธูปนี่คือ 231 นั่นล่ะ จับคู่คือ 32 23 ล่ะ คันกลับไปกลับมา ครับ ก็ 31 21 ส่วน 81 นี่กันว่าตัวนี้ 3 นี่บางเทื่อมันก็เป็น 8 ได้ 81 จังซี่นะ คือ 82 นี่ก็ ครับผม คือตัวนี้กับตัวนี้ ที่พี่น้อง จั่งใดก็อย่าลืมเบิ้ลเด้อพี่น้อง เออ ก็อย่าลืมเบิ้ลแน่ 22 คันสิเบิ้ลนะ 22 33 นี่ล่ะ 22 33 นั่นก็ เพราะว่ามันเลขมันใกล้เคียงกัน ครับ 21 คันเขียนลงอีกก็ 22 อีก มันก็สิเป็นการหลายโพด ครับ ให้พี่น้องพิจารณาเอาเนาะ พิจารณาเอา ตัดแต่ง คันมักเบิ้ล คันมักเบิ้ลก็ลองๆเบิ่ง 22 เอาให้พรเอฟซีเลยครับผม เนาะ ก็ขอขอบคุณเอฟซีพี่น้องเนาะ ที่ให้กำลังใจที่ติดตามมาโดยตลอด มื้อนี้ก็ผมเองก็บ่มีหยังสิฝากดอก มีแต่เพียงแนวทางเท่านั้นล่ะ ให้เอฟซีพี่น้องได้นำไป เสี่ยงโชค เออ เสี่ยงโชคเสี่ยงดวงเบิ่ง เพื่อมีโชคมีลาภไปนำกัน เพื่อมีเงินมีทอง เฮาก็บ่ฮู้เนาะว่าสิออกตัวใด ก็ ครับ อาศัยสิ่งศักดิ์สิทธิ์ ผู้ฮู้ผู้เห็นนั่นล่ะ ผู้ฮู้แก้วตาทิพย์ เพิ่นมีความเมตตาประทานพรให้ช่วงสงกรานต์นี่ก็คงสิได้รับโชครับชัยมื้อแลงนี่ล่ะ 20:20 ครับผม ครับผม ขอให้ปังขอให้เฮง ขอให้เอฟซีพี่น้องได้โชค มีโชคมีลาภ สาธุ แตกสามตัวสักงวดเด้อ แตกสามตัวเลยเนาะ ครับ สักงวด ที่นี่วิถีชาวบ้าน วิถีเดียวไว้นำโชค แสงทองพารวย ก็ต้องขอขอบคุณนะครับพี่น้องครับ พ่อเดือนนะครับพี่น้องครับ ที่มาตามแนวทางดีๆ เอาแนวทางดีๆ มาฝากมาต้อนเอฟซีนะครับพี่น้องครับ เมื่อคืนที่ผ่านมาก็ถือว่าตรงๆ กับ 77 เนาะ ก็ถือว่าบ่ต้องกลับนะครับพี่น้องครับ ขึ้นก็ถือว่าได้ ครับ เพราะว่ามันเป็นเลขเบิ้ลได้ก็บ่ได้กลับ ครับผม วันนี้เราก็มาตามกันต่อนะครับพี่น้องครับ แล้วก็ขอบคุณเอฟซีนะครับ เข้ามาเบิ่ง เข้ามาติดตาม เข้ามากดไลค์กดแชร์นะครับพี่น้องครับ เฮาก็บ่มีหยังที่ฝากจะต้อนเนาะ ครับ ขอให้แต่พี่น้องเอฟซีสุขภาพแข็งแรง ร่ำรวยเงินทองนะครับพี่น้องครับ เราเน้นเสมอเลยว่า พี่น้องก่อนสิลงทุน พี่น้องก็ต้องมีสติ แม่น ต้องมีสติ วิจารณญาณในการรับชมเนาะ แม่น เฮาเองก็บ่ฮู้ว่าสิออกตัวใดเด้อพี่น้องเด้อ บ่มีไผฮู้เด้ แม่น พี่น้องก็ต้อง เป็นความเชื่อส่วนบุคคลเนาะ เป็นความเชื่อส่วนบุคคล ครับ ต้องมีสติ เฮาก็อยากให้เข้าทุกงวดทุกงวดละ ครับผม งวดนี้ก็ขอให้เข้าตรงๆ คือเก่าคือเดิมเด้อ สาธุ สาธุ ครับ สาธุเด้อ